সামনে হজর মাস আইয়ের, হজর মৌসুম আইয়ের, যারারে আল্লায় হজ গরিবল্লাই তৌফিক দিয়ে রওজায়ে পাকত মইধ্যে যাইবান, খবরদার, এডে গেইলে কেন গরিবান দে ইয়ান যারা গেইয়ে তারাত্তুন ফুছার লঅ। হদ্দে আঁডিবান দে আস্তে আস্তে, ইক্কে ইক্কে ন বিলবিলাইবান, ইক্কে ইক্কে ন চাইবান, বেশি উচ্চ আওয়াজে হতা ন হইবান। কিয়ল্লা হইত ফারন নি? আল্লার পয়গাম্বর জাগা যিয়ানর মইধ্যে বলে শুই থাইক্কে, জাগা ইয়ানর দাম আরশে আজিম এবং জন্নতুল ফেরদৌসত্তুন বারা দামি বেশি। সুবহানাল্লাহ। পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস, পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আই জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বেজাবেতা ইহা জুনবিশে লব বেআদবি হ্যায়। আহিস্তা কদম, আহিস্তা কদম নিচি নেগা পস্ত হু আওয়াজ, খাবিদা ইহা রুহে রসুলে আরবি হ্যায়, খাবিদা ইহা রুহে রসুলে আরবি হ্যায়। সমস্ত নবী, ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নয়, আবার ইয়ান সমস্ত নবীর বৈশিষ্ট্য। সমস্ত নবী এন্তেকালর সাথে সাথে আবার কি অই যায়গই? জীবিত অইয়েরে ইক্কে ইক্কে দুঁরে নাকি আপনা কবরত অবস্থান গরে? আপনা কবরত অবস্থান গরে। হ্যাঁ, একদিন আল্লায় সমস্ত নবী অল বেগ্গুনরে নিজ নিজ কবরত্তুন বাইর গরিয়েরে বাইতুল মুকাদ্দাসত জমা গরি গিয়ে। কিয়ল্লা জমা গরি গিয়ে দে? আঁরার নবীরে ইমামুল আম্বিয়া বানাইবল্লাই, সমস্ত নবীরে আঁরার নবীর মুক্তদি বানাইবল্লাই, আঁরার নবীরে সমস্ত নবীর ইমাম বানাইবল্লাই বুলিয়েরে যেদিন মেরাজর ভ্রমণ অর, আল্লায় সমস্ত নবী বেগ্গুনরে নিজ নিজ কবরত্তুন বাইর গরি বাইতুল মুকাদ্দাস জমা গরি আল্লার পয়গাম্বর ইমামতি গরি গিয়ে, সমস্ত নবী ফিছদি একতেদা গরি আঁরার নবী সমস্ত নবীদের ইমাম হয়ে গেল। সুবহানাল্লাহ। আমি এত্তুন ইমিগ্রেশন শেষ গরিয়েরে আবার গাড়িত গরি রওজায়ে পাকত যাই, বাবুস সালামদি ঢুকি, রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। এন হঅন্নান আদব সম্মত অইবো নাকি আঁই ঢেমশা বইতে আইয়েরে, বিরিয়ানি দুই ডেক ফাগাইয়েরে, জিলাপি 3 কেজি আনিয়েরে, ও নবী তুঁই এত্তো কেডা আইয়ো, আঁরার সালাম লই যও গই। অইয়ে না আম্মা? ইন ওয়াজ ন বুঝতে না নি? কি বুঝিলাম দে ইয়া? সমস্ত নবী সম্পর্কে হউয়ান জিনিস কইলাম দে? তিন্নান আকিদা। 1 নম্বর, সমস্ত নবী আজীবন নিষ্পাপ, বেগুনাহ। হনো নবীত্তুন গুনাহ? এই বেগ্গুনে ন হঅ কা? ইয়ান ইমানর অংশ ইয়া। হনো নবীত্তুন গুনাহ নাই। নবী অইবার আগেও নাই, নবী অনর ফরেও নাই। 2 নম্বর, সমস্ত নবী এন্তেকালর সাথে সাথে কি অই যায়গই? জীবিত অই যায়গই। জীবিত অইয়েরে ইক্কে ইক্কে ন বেড়ায়। হডে থাহে? রওজায়ে পাকত থাহে। রওজায়ে পাকত বর্তমানে আঁরার নবী আছে দে, জীবিত নে মৃত? জীবিত দে কেনে বুঝিলাম? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, হনিক্যা যদি সময় খরচ গরি, টিঁয়া খরচ গরি, সময় খরচ গরি, টিঁয়া খরচ গরিয়েরে নিজর স্থানত্তুন আমার রওজায়ে পাকর সামনে আইয়েরে হনিক্যা যদি আমি নবীর উঅর দরুদ ফরো, সালাম দঅ, سمعته, আমি নবী স্বয়ং নিজর কানে ফুনি। তইলে আঁরা রওজায়ে পাকত যাইয়েরে সালাম দিই দুন, ডাইরেক্ট হনে ফুইন্যে দে? আল্লার নবীয়ে ফুইন্যে, হঅ না। হনে ফুইন্যে দে? তইলে আল্লার নবী এডে জীবিত। এডে যেত্তে আল্লার নবী জীবিত আছে, তইলে আঁরা যারা এডে গেইয়ি, ভিডিও মোবাইল নেলাইয়েরে, বেগ্গুন আস্তে আস্তে তুন্তাই সেলফি মারি মারি, আমি এখন রওজায়ে পাকে, এখন আমি অবস্থান করতেছি, এই আপনারা দেখেন, এন হই হইয়েরে এডে রওজায়ে পাকর মইধ্যে মোবাইল লইয়েরে দুঁরা-দুঁরি গরি গিয়ুম, নাকি একেবারে চুপ অবস্থাত আদবর রেআয়ত গরিয়েরে রওজায়ে পাকর ইয়ত থিয়াইয়েরে আল্লার হাছে দোয়া গরি গিয়ুম, হন্নান গরি গিয়ুম? তো আঁরা এডে গরি কি, এডে যাইয়েরে এনে ভিডিও কল দি, এই চাইয়া, আঁই এডে আইস্যি দে, আবার মোবাইলত মিছা হতা হঅর। তুঁই বেগ্গিন রসুলর ন ফুনর? রসুল হাডা কুরান না ন ফাল্লার উম্মত? হাছা হতা সত্যরে প্রতিষ্ঠা গরিবল্লাই তায়েফর জমিনত রক্তাক্ত অইলাম, উহুদর ময়দানত বন্দা শহীদ গইল্লাম। তুই আঁরে ফুনে ফুনে মোবাইলত মিছা হতা হদ্দে আঁর সামনেদি। এডে ন গুজরের না আল্লার পয়গাম্বর? কি গইল্লা দে তুই? টিঁয়া দে অইয়ে বুলি। এতল্লা জাগা ইয়ানত যদি হনো সময় আল্লাহ যাইবল্লা তৌফিক দিলে, যারা গেইয়ে জাগা ইয়ানত, ইতারা এত্তু আইয়েরে অনুভূতি প্রকাশ গরের দে, খবরদার, এই জাগা ইয়ানর দাম হইলে আরশে আজিমত্তুনও বেশি, জন্নতুল ফেরদৌসত্তুনও বারা বেশি। সুবহানাল্লাহ। এতল্লা যারারে আল্লাহ এডে যাইবল্লা তৌফিক দিয়ে, সামনে হজর মাস আইয়ের, হজর মৌসুম আইয়ের, যারারে আল্লাহ হজ গরিবল্লা তৌফিক দিয়ে, রওজায়ে পাকর মইধ্যে যাইবান, খবরদার, এডে গেইলে কেন গরিবান দে ইয়ান যারা গেইয়ে তারাত্তুন ফুছার লঅ, হদ্দে আঁডিবান দে আস্তে আস্তে, ইক্কে ইক্কে ন বিলবিলাইবান, ইক্কে ইক্কে ন চাইবান, বেশি উচ্চ আওয়াজে হতা ন হইবান। কিয়ল্লা হইত ফারন নি? আল্লার পয়গাম্বর জাগা যিয়ানর মইধ্যে বলে শুই থাইক্যে, জাগা ইয়ানর দাম আরশে আজিম এবং জন্নতুল ফেরদৌসত্তুনও বারা দামি বেশি। সুবহানাল্লাহ। পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস, পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আই জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বেজাবেতা ইয়াঁ জুনবিশে লব বেআদবি হ্যায়। আহিস্তা কদম, আহিস্তা কদম নিচি নেগা পস্ত হু আওয়াজ, খোয়াবিদা ইয়াঁ রুহে রসুলে আরবি হ্যায়, খোয়াবিদা ইয়াঁ রুহে রসুলে আরবি হ্যায়। সমস্ত নবী, ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নয়, আবার ইয়ান সমস্ত নবীর বৈশিষ্ট্য। সমস্ত নবী এন্তেকালর সাথে সাথে আবার কি অই যায়গই? জীবিত অইয়েরে ইক্কে দূরে নাকি আপনা কবরত অবস্থান গরে, আপনা কবরত অবস্থান গরে। হ্যাঁ, একদিন আল্লায় সমস্ত নবী অল বেগ্গুনরে নিজ নিজ কবরত্তুন বাইর গরিয়েরে বাইতুল মুকাদ্দাসত জমা গরি গিয়ে। কিয়ল্লা জমা গরি গিয়ে দে? আঁরার নবীরে ইমামুল আম্বিয়া বানাইবল্লাই, সমস্ত নবীরে আঁরার নবীর মুক্তাদি বানাইবল্লাই, আঁরার নবীরে সমস্ত নবীর ইমাম বানাইবল্লাই বুলিয়েরে যেদিন মেরাজর ভ্রমণ অর, আল্লায় সমস্ত নবী বেগ্গুনরে নিজ নিজ কবরত্তুন বাইর গরি বাইতুল মুকাদ্দাস জমা গরি আল্লার পয়গাম্বর ইমামতি গরি গিয়ে, সমস্ত নবী ফিছদি একতেদা গরি, আঁরার নবী সমস্ত নবীদের ইমাম হয়ে গেল। সুবহানাল্লাহ। তইলে এতল্লা হাদিস শরীফত আছে দে, আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম, সমস্ত নবী নিজ নিজ কবরর মইধ্যে জীবিত, নিজ নিজ কবরত জীবিত। তইলে আঁরার নবী এন্তেকাল অইয়ে, বর্তমান যে নবী জীবিত, দুনিয়ার হায়াত লই জীবিত নয়, আখেরাতর হায়াতে জীবিত। আঁরার নবীও যেত্তে এন্তেকাল অই গিয়ই, পৃথিবীত আর হনো রাজা, পৃথিবীত আর হনো বাদশা, পৃথিবীত আর হনো প্রাইম মিনিস্টার, পৃথিবীত আর হনো মন্ত্রী, পৃথিবীত আর হনো এমপি, পৃথিবীত হনো শিল্পপতি, কোটিপতি, লাখপতি, যে যেই দিক দিয়েরে বড় হোক না কেন, মৃত্যুর সামনে বেগ্গুন সারেন্ডার, হনো কেউ মৃত্যুর লই মোকাবেলা গরি ন ফারে। এতল্লা আল্লাহ হদ্দে, কুল্লু মান আলাইহা ফান, ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। সমস্ত কিছু ধ্বংস অই যাইবোই, শুধু বাকি থাইবো দে একজন আল্লার জাত। আল্লাহ ছাড়া আর সব কিছু ধ্বংসশীল। তইলে বুঝা যাদ্দে, যেডে আল্লার পয়গাম্বর এন্তেকাল অই গিয়ই, দুনিয়ার হায়াত ইয়ান লই চিরস্থায়ী থাই ন ফারে, আখেরাতর হায়াতত যাগই ফরিগই ইয়ান শেষ গরিয়েরে, তইলে আঁই এদ্দে ন ফারিগিয়ুম না? ইয়া ঈসা আলাইহিস সালামরে আল্লাহ আবার আনের দে কিয়ল্লা? মওত বাকি থাকি গিয়ে দে নয় নে, এনকেন ন বুঝো ইয়া? ঈসা আলাইহিস সালাম আবার আইবো নে ন আইবো? আইবার টাইম হাঁছা অইয়ে আইয়া। কিয়ামতর আগ মুহূর্তে আইবো দেরি। এই আইবার টাইম হাঁছা অইয়ে আই। ঈসা আলাইহিস সালাতু ওয়াস সালাম আসমানত আল্লায় জীবিত তুলি ফেলাইয়ে, আবার পুনরায় আনের কা? হদ্দে ইবার হাম এক্কান বাকি থাকি গিয়ে দে, হদ্দে কি? ও ন মরে দে ইয়ান। দেইক্কো নি? ইয়ানল্লাই বুলিয়েরে ঈসা আলাইহিস সালামরে আবার আনের নে ন আনের আল্লাহ? পুনরায় আনের নে ন আনের? তইলে বুঝা যাদ্দে, মৃত্যু হঅদে ইয়ান এইল্যা এক্কান চিরন্তন বিষয়, যিয়ানত্তুন হনিকিয়া বাঁইচতো চাইলে বাঁচিত ন ফারে। কিন্তু গুনাহ হঅদে ইয়ান এন এক্কান জিনিস, বন্দা যেত্তে গুনাত্তুন বাঁচিবল্লা চেষ্টা গরে, আল্লায় বন্দা ইবারে গুনাত্তুন বাঁচিবল্লা বুলি তৌফিক দান গরে। সুবহানাল্লাহ। এতল্লা আঁরা মৃত্যুত্তুন বাঁচিবল্লা চেষ্টা ন গরিয়েরে, গুনাত্তুন বাঁচিবল্লা চেষ্টা গরি। গুনাত্তুন বাঁচিবল্লা বন্দা যেত্তে চেষ্টা গরিবো, ইবারে আল্লাহ জাহান্নামত্তুন বাঁচাই দিবো। ইক্কা ইঙ্গিত দিয়েরে আল্লাহ হঅদ্দে, يا أيها الذين آمنوا قوا أنفسكم وأهليكم.